하루는 알바를 쉬는 날 전단지 돌리다가 우연히 어떤 어르신을 만났다. 그분은 나보다 먼저 전단지를 돌리셨다. 그리고 그분이 하시는 일이 나보다 좀 더 포괄적인 수리를 포함하고 있었다. 나는 본능적으로 따라갔다. 저기, 어르신, 제가 궁금한 게 있어서요. 말씀 좀 여쭤봐도 될까요? 그러라고 하셨다. 나는 그분을 따라가면서 혼자 열심히 떠들었다. 지금 내 상황과 내가 하고 있는 일 그리고 하고자 하는 일을 말씀드리고 어르신은 어떤 계기로 이 일을 시작하셨는지요? 라고 질문을 시작했다. 어르신은 공짜로 안 된다면서 편의점에서 커피라도 사주면서 물어보라고 하셨다. 인자하신 분 같았다. 말씀의 악의가 전혀 느껴지지 않았다. 나에게 조금이라도 도움이 되리라 생각해서 말씀하신다고 하셨다. 결론적으로 어르신은 대기업의 현장직에 다니셨고 지금은 은퇴하셨다. 한 2년 놀아봤는데 너무 지겨워서 이런저런 일들을 찾다가 주변 지인 중에 주택 수리업이 좋다고 해서 고민하다가 시작하셨다고 한다.